네, 포터2 15년식 22만 킬로입니다. 이 차는 이 라지레이터 쪽 이쪽에 누수가 있어 가지고요, 에어컨이 잘 안 나오는 사례, 엔진 온도도 올라가고, 라지레이터도 엄청 많이 막혔죠. 핸클러치도 지금 푸른한데도 핸클러치도 허당이라 핸클러치랑 라지레이터 앞에 콘덴샤 그리고 부동액까지 같이 교환 진행하려고 합니다. 이게 그 도로 공사 할 때 이렇게 청소하는 차량인데, 서행으로 따라갈 때마다 계속 이 온도 게이지가 절반 이상 올라간다고 해서 봤더니 부동액이 없었다고 합니다. 물 넣고 보셨는데 터진 부분 확인했고, 호수까지 다 바꿔드리려고 합니다. 라지레이터, 콘덴샤 그리고 핸클러치까지 교환할 수 있도록 하겠습니다.